తిరుమలలో జోరు వాన కురుస్తుంది. గత 3 రోజులుగా తిరుమలలో కురుస్తున్న వర్షాల కారణంగా తిరుమల ఘాట్ రోడ్లో అనేక ప్రాంతాల్లో జలపాతాలు ఏర్పడ్డాయి. ఇక చివరి మలుపు తిరిగిన వెంటనే కపిల తీర్థం పైన ఉన్న ఈ జలపాతం అక్కడ వచ్చే వాహనదారులను, భక్తుల్ని ఎంతో ఆకట్టుకుంటుంది. ఎత్తైన కొండల్లోంచి జాలువారుతున్న ఈ వర్షపు నీరు భక్తుల్ని దోచేస్తున్నాయి. వర్షాకాలం వస్తే చాలు ఇక్కడ భారీగా ఈ పైనుంచి జలపాతాలు కిందకి జాలువారుతుంటాయి. ఇక్కడ నుంచి నేరుగా కపిల తీర్థంలోకి ఈ నీరంతా కూడా చేరుతూ ఉంటుంది. ఇక్కడ కనిపిస్తున్న దృశ్యాలను భక్తులు తమ సెల్ ఫోన్లో బంధించుకుంటున్నారు, సెల్ఫీలు దిగుతున్నారు.